నేను నిరంతర సంచారిని. నేను కల్పనను కాదు, ఊహల్లో రూపుదిద్దుకోవటానికి. కవిని కాను, కవితలల్లడానికి. నాలో నేను ఎవరికో ఏదో చేయాలని అనుక్షణం ఆరాటపడే ఆతృతను. వేకువ కోసం తూర్పు తలుపు తెరవాలని గల్లు గల్లుమనే అందియలతో పరుగులు తీసే పద సంచారిని. జాబిలి రాకకై ఆకాశంలోకి గడియ గడియకు తొంగి చూస్తూ చీకటి లేని రాత్రుల కోసం కలలు కంటున్న కౌముదిని. స్మృతి సెలయేటిలో ఎగసిపడే భావుకథ తరంగాన్ని. జ్ఞాపకాల పుటల్లో అక్షరాలు అల్లుకున్న మాలికను. నింగి నేల కలిసే చోట మంచితనం వెతకాలనే ఆశపడే నిరంతర అన్వేషిణిని. అనంతమైన సముద్రంలో ఒక్క పాలచుక్క తవ్వి తీయాలనే విరామం ఎరుగని కెరటాన్ని. తుమ్మ చెట్టుకు గులాబీలు పూయించాలనుకునే ఆశావాదిని. నిప్పులోంచి స్వచ్ఛమైన వెన్నలాంటి నిజాలను వెలికి తీయాలనే వెర్రి తపనను. ఆగిపోయిన శ్వాసకు తిరిగి ఊపిరి అందించాలనుకునే అమాయకత్వాన్ని. తొలి వేకువ కిరణాలను ఇంటింటికి తోరణాలుగా వేళ్లాడదీసి మురిసిపోవాలనుకునే ముద్దరాలిని. అజ్ఞానమనే చీకటిని వెలుగు దుప్పటితో తుడిచివేసి మనసు అనే గూటిలో సుజ్ఞానం అనే చిరుదీపాన్ని వెలిగించాలనే పిపాసను. పసిడి లాంటి మనసుతో యావత్ మానవాళి ప్రభాత కిరణంలా ప్రకాశించాలని కోరుకునే జనజీవన స్రవంతిని. కాలం ఒడిలో కష్టాలు కన్నీళ్లు కరువు కాటకాలు రూపుమాపాలని తిరుగుతున్న అలసటి ఎరుగని బాటసారిని. బాల పాపల బంగారు భవితకు వెండి రేకుల రహదారి పరచాలని ఉవ్వేళ్ళూరే ఉద్రేకాన్ని. నీరింకిపోని గోదావరి కృష్ణ కావేరీల జలపాతాల సంగీతపు లయని. పైరు పంటల పచ్చదనంతో భూమాతకు అందాలతో కులికే హరితవర్ణపు కోకలా అలరారాలని ఆశపడే ప్రకృతిని. ఇంతకీ నేనెవరు? ఆశల పల్లకిలో ఊరేగే హరివిల్లును. అందరి హృదయాలు అమృతంతో తడపాలని ఆరాటపడే అవధులు లేని ఆనందాన్ని. నాకు నేనే ఒక మధుమాసాన్ని, ప్రేమ పంచే అధరాలపై చెరగని చిరుహాసాన్ని.